ตลาดเช้าดินทรายอ่อน อาหารเยอะแยะคือเก่า อาหารอีสานบ้านยายเข็ม มีแต่แนวแซ่บๆ เด้พี่น้อง พุ้นน่ะ พุ้นน่ะ ยำหน่อไม้ หน้าหน่อไม้ก็แกงหน่อไม้ แกงหน่อไม้ใส่เห็ด ป่นปลา ลวกดอกกระเจียว พุ้นน่ะ โยยโยยไก่ก็มีพุ้น ปาด แกงหน่อไม้ 10 บาทเด้อนั่น แกงหน่อไม้ 10 บาท ซื้อกินโลดนี่ บ่อึดบ่อยาก ปาด พุ้นน่ะ หน่อไม้ต้มพี่น้อง เป็นตาแซ่บตาแซ่บ หน่อไม้ต้มก็ดี ทางนี้ก็เป็นผัก ตลาดดินทรายอ่อนเฮาแหมพี่น้อง พ่อค้า โจทย์แม่ก็ฮู้จักอยู่เนาะอะไร งามคักงามแน่ หน่อไม้ หน่อไม้ หน่อไม้ฮวกออกแล้ว กองละ 20 โพนละ 20 พุ้นน่ะ อันนี้แม่นเนี่ย หน่อหยังนี่ หน่อซางขาวจูนพูน ปาด ซุปหน่อไม้ส้ม พี่น้อง เบิ่งซุปหน่อไม้ส้มดูก่อนนะ ขาวจูนพูนอยู่ เป็นตาแซ่บ มาเด้อ ตลาดดินทรายอ่อนเฮานี่ล่ะพี่น้องค่ะ เป็นดอกกระเจียว ข่าก็มี มาเด้อ มาเด้อ ตลาดดินทรายอ่อน